రాకతో రాయిలాంటి నా జీవితానికే జీవం వచ్చింది. నీ చూపుతో జీవం వచ్చిన రాయే చక్కని శిల్పం అయ్యింది. చేయూతతో శిల్పం కాస్త నడకలు నేర్చి కోవెల చేరింది. నీ నవ్వుతో కోవెల చేరిన శిల్పంలో నా కోరిక కలిగింది. ఆ కోరికేమిటో చెప్పని నన్ను వీడి నువ్వు వెళ్ళొద్దని, మళ్ళీ రాయిని చెయ్యొద్దని. రపరప్పపారప్పారప రపరప్పపారప్ప రపరప్పపారపపారపపారపపారపపారప గమ గమ హంగామ మనమే హాయి చిరునామా పాత బాధ గదిని